హాయ్ అండి. నమస్తే. వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మన వీడియో వచ్చేసి జలుబు, దగ్గు కోసం ఒక మంచి కషాయం అయితే తయారు చేసి చూపిస్తాను. చాలా బాగా పనిచేస్తుందండి. మంచి రిలీఫ్ ఇస్తుంది. అలానే జలుబు, దగ్గు కూడా వెంటనే అయితే తగ్గుతాయన్నమాట. మీరు కూడా ఒకసారి ట్రై చేసి చూడండి. ఇక్కడ ఏమేమి కావాలి పదార్థాలు అనేది నేను చూపిస్తాను. దాల్చిన చెక్క 3 ఇంచులు తీసుకున్నాను. అంటే ఇద్దరు మనుషులకు సరిపడగా చేస్తున్నాను. లవంగాలు ఒక 8 తీసుకున్నాను. అలానే మిరియాలు ఒక 20, జీలకర్ర హాఫ్ టీ స్పూన్, అల్లం 3 ఇంచులు, అలానే బెల్లం 1.5 స్పూన్ తీసుకున్నాను. అల్లం కొంచెం ఎండిపోయినా ఏం పర్వాలేదు, వేసేసుకోవచ్చండి. ఇక్కడ వచ్చేసి తులసి ఆకులు కొంచెం తీసుకున్నాను. అలానే పుదీనా ఆకులు కొన్ని తీసుకున్నాను. ఇంకా ఇంకా 3 ఐటమ్స్ వేయాలి. అవి మనం మరిగేసేటప్పుడు నేను కలుపుతాను, చూద్దరు కానీ. ఇక్కడ వచ్చేసి ఇవన్నీ కూడా మనం కొంచెం దంచి పెట్టుకోవాలి. ఇప్పుడు వచ్చేసి స్టవ్ వెలిగించుకొని గిన్నె పెట్టుకొని దాంట్లోకి ఈ గ్లాస్తో 1.5 గ్లాస్ వరకు నీళ్ళు అయితే పోస్తున్నాను. ఒక గ్లాస్ మిగిలాలన్నమాట. 6 గ్లాస్ మరిగిపోవాలి, అలా మరిగించుకోవాలి మనం. ఇక్కడ వచ్చేసి చిన్న రోల్లో నేను దాల్చిన చెక్క, అలానే లవంగాలు, మిరియాలు, అలానే జీలకర్ర, అల్లం ముక్క ఇవన్నీ వేసేసుకొని కొంచెం కచ్చాపిచ్చాగా దంచుకోవాలి. మరి మెత్తగా అవసరం లేదు, కొంచెం చిదిగే వరకు దంచుకోండి. ఇలా కచ్చాపచ్చలా దంచుకున్న తర్వాత ఇవి తీసుకెళ్ళి మనం వాటర్లో వేసేసుకోవాలి. ఇలా వాటర్లో ఈ పొడమంతా వేసేసుకొని మొత్తం వేసేసుకోండి. ఇలా చిన్న రోలే కాబట్టి ఇలా నేను రోల్తో అయితే వేసేస్తున్నాను, ఇలా వంపేస్తున్నాను. తర్వాత వచ్చేసి మనం వాము, మీ దగ్గర వాము ఉంటే మనం దంచుకునేటప్పుడే వాము వేసుకోండి. ఇక్కడ నాకు ఏంటంటే వాము లేదు కాబట్టి వాము పొడి ఉంది. ఆ వాము పొడి ఒక హాఫ్ టీ స్పూన్ వేస్తున్నాను మరిగే నీళ్ళల్లో. తర్వాత వచ్చేసి తులసి ఆకులు, అలానే పుదీనా ఆకులు శుభ్రంగా కడిగేసుకొని ఇవి కూడా వేసేసుకోండి వాటర్లో. వేసేసుకున్న తర్వాత ఇలా మరుగుతున్నాయి కదా, ఈ వాసన అంతా బయటికి పోకుండా మూత పెట్టుకొని మరిగించుకోండి. ఇలా మనకి ఒక గ్లాస్ మిగిలాలి, పైన వేసిన 1/2 గ్లాసు మరిగిపోవాలన్నమాట. చూస్తున్నారు ఇలా మరుగుతున్నప్పుడు మనం దించేసే ముందు వేసుకోండి పసుపు. ఇంకా పసుపు వేసిన తర్వాత ఎక్కువ మరగనివ్వద్దు. దించుకునే ముందు పసుపు, అలానే బెల్లము. పసుపు ఒక హాఫ్ టీ స్పూన్ వేసానండి, బెల్లం వచ్చేసి 1.5 స్పూన్ వేసాను. ఇలా వేసేసుకొని కొంచెం మరిగిన తర్వాత ఇంకా ఆఫ్ చేసేసుకోండి, స్టవ్ ఆఫ్ చేసేసుకొని ఇంకా మనం కొంచెం గోరువెచ్చగా ఉన్నప్పుడే తాగాలన్నమాట, నిమ్మకాయ పిండుకొని. ఇది ఇప్పుడు వచ్చేసి మొత్తం వాటరు, గాలి అంతా కూడా కలుషితం అయిపోయినాయి కదండి. అందుకని ప్రతి ఒక్కరికి జలుబు, దగ్గు, జ్వరాలు ఎక్కువైపోతున్నాయి. అందుకనేసి ఈ కషాయం తాగండి, కొంచెం చాలా వరకు రిలీఫ్ వస్తుంది, తొందరగానే తగ్గుతుంది. ఇక్కడ వచ్చేసి నేను పెద్ద నిమ్మకాయ కాబట్టి ఒక చెక్క పిండుకుంటున్నాను. మీరైతే చిన్న నిమ్మకాయ అయితే నిమ్మకాయ అంతా పిండేసుకోండి, 2 చెక్కలు కూడా. ఇక్కడ వచ్చేసి ఇద్దరు మనుషులకి అయితే సరిపోతుంది ఇది వాటరు. అలానే ఈ కషాయం వచ్చేసి 3 సంవత్సరాల పిల్లల నుంచి 60 ఏళ్ల పెద్దవాళ్ళ వరకు తాగొచ్చు అనమాట. చిన్నపిల్లలు తాగడానికి మారం చేస్తారు. అలాంటి వాళ్ళకి కొంచెం మనమే నచ్చచెప్పి ఏదో రకంగా ఇవ్వడానికి అయితే ట్రై చేయండి. కొంచెం కొంచెంగా వాళ్ళకి చెప్పాలన్నమాట, ఇందులో ఉండే మంచి గుణాలన్నీ వాళ్ళకి చెప్తే అర్థమవుతాయి. ఇది తాగితే జలుబు రాదు నాన్న, దగ్గు రాదు నాన్న అని ఏదో ఒకటి చెప్పి పట్టించేయాలన్నమాట వాళ్ళకి. అలా తాగరనేసి వదిలేయద్దు. ఇక్కడ చూస్తున్నారు కదా, ఇలా వడపోసేసుకోండి. నోటికి ఆకులు తగిలితే పిల్లలు తాగరు కదా, అందుకనేసి వడపోసేసాను. ఇక్కడ వడపోసేసిన తర్వాత ఇంకా గోరువెచ్చగా ఉన్నప్పుడే కొంచెం నిమ్మకాయ పిండేసుకొని తాగేస్తే చాలా బాగుంటుంది, తీయగా పులుపుల్లగా. ఒకసారి మీరు కూడా ట్రై చేయండి ఇలా. వీడియో నచ్చితే లైక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.